अंदर की नमस्कार एसएससी चैनल की स्वागत नैन पूर्णिम नैन कलशा मन वरलक्ष्मी व्रतम अर्वा कलशा पूजा पीठा एला कदपाली अने विषय मीद चाल मंदी की सदेहाल उ कदा वाटी सदेहाल क्लियर अद्क नो इपड़ मन वरलक्ष्मी व्रतम रोजु पूज अर्वा मन उद्वास अने रोजुपे वरलक्ष्मी लक्ष्मीदेवी का बट्टी मन उद्वास अंत पीठा कदपड़ा उद्वास अटर अच्छे अला अंत मल्ली लक्ष्मीदेवी पंपेसबी मन आ रोजुपू अभी आ रोजंत पूर्ति उचे उदय पूजा अन मल्ल ईवनिंग मन पूजा कार्यक्रम निर्वहिंची नैवेद्य समर्पिस्ता अच्छे रोज अम्मवर मन की रात्रंत अम्मवारी मना शनिवार पोदना मन अम्मवारी यदाविधि दीपाराधन आरती अन्नी समर्पिंची नैवेद्य पदार्था पेटाली अच्छे उद्वास नैवेद्यमने उद्वास क्लियर ऐसा वीडियो चसा अभी डिस्क्रिप्शन लिंक पड़ता अंत वरलक्ष्मी व्रतमने का प्रत्येक ये पूजा विधान मन प्रत्येक पीठा पेटी ये देवना आह्वानी चुड़ मल्ल उद्वास कार्यक्रम तपक चेयर अभी विनायक चवती अव्वचु सत्यनारायण व्रतम इलावी उठाई वाट संबंधी नैन विवर वीडियो चसा अभी चूड़ी डिस्क्रिपन लिंक चूड़ी अच्छे इपू मन एदो पदार्था नैवेद्य पेटू एना पर्वन का दद्दोजन अलाटू ले मन वं अंकूर पपु वाट मन नैवेद्य समर्पी महानैवेद्य आरती इच्छे मंत्रपुष्पा समर्पच्च तरह अब उद्वास अनेपालना अंत पीठा कदपाली उद्वास चपेटपड़ू चपे मंत्री आ लिंक उसे अब पीठा कदपाल से अंटे शुक्रवार अंत रोज मन की अम्मवर पोदन रात्रि उन्नटी शनिवार कदपु अलाक मन शुक्र शनि आदिवार रोजु पूजा कार्यक्रम अंत निर्वहितुकनी आ तरवा मूडो रोज कंतमंदर अलाक मूड रात्रु अटे शुक्र शनि आदिवार मूड रोजन तरवा नागो रोज उदयान मन इला पूजा कार्यक्रम निर्वर्ति उद्वास अनेकु का उद्वास अनेक मन चपमो अरकू अम्मवारी धूप दीप नैवेद्यल्ली पेटवल उ एपड़े मन उद्वास अनेमो आर्वा देवि कदलचा मन अम्मवारी उड़ा मन नैवेद्यम अभी समर्पर ले मन इंत कष्ट डेकरेटा काबटे और रूम रोजल अला उवना उच्च उद्वास तरवा आ तरवा ये तप उ तरवा मन पीट मीद बियानी परचि पड़ता कदा अम्मवारी आ बियानी एम चेयली अने को मैं डू उ आ बियानी मन पर्वाला वे मन अम्मवारी सारी चूपी अदे देवड़ की चूपी ये देवड़ना पर्वे दाँ पर्वाला वं मन तेयचु तरवा इंका कलश लन नील पोषा कदा पवित्र जलमने अभी पवित्रम जल का बट्टी दाने पड़ते अंपक तौक्नी चोट स्वच्छ चोट मोकल्लो वाटू एदना पवित्र जला मन तुलसी कोटो पोसकोवच्छे तुलसी अना मन की लक्ष्मीदेवी रूपमे काबी अंदर पोसकोवच्छ लेदे एदना तौक्नी प्रदेश में मोकल उोट पवित्रम प्लेस पोसकोवच्छन आ तरवा मल्ली कलशमीद ब्लौज पीस ने मैं डी దాన్ని తర్వాత మనం బ్లౌజ్ లాగా కుట్టించుకొని మనం వాడుకోవచ్చు దాని వల్ల ఏమీ తప్పలేదన్నమాట మళ్ళీ నెక్స్ట్ ఇయర్ అది పెడతాం కొత్తది పెడతాం కాబట్టి దాన్ని అటు ఇటు పడేయకుండా మనమే పవిత్రంగా దాన్ని యూస్ చేసుకుంటే మంచిది అన్నమాట తర్వాత కొబ్బరికాయ అమ్మవారి స్వరూపంగా పెట్టిన కొబ్బరికాయని చాలా మంది దాన్ని కొబ్బరికాయని కొట్టి ఆ దాన్ని కూడా పర్వాణం లాగా వండి దేవుడికి చూపించి తినడం అనేది మన ఆహార పదార్థంగా వాడుకోవడం అనేది జరుగుతూ ఉంటుంది అది ఒక పద్ధతి
కానీ కొంతమంది పండితులు వాళ్ళు చెప్పిన విధానం ప్రకారం ఏంటంటే కొబ్బరికాయ అనేది మన అమ్మవారి స్వరూపంగా మనం భావించి పూజిస్తున్నాం కాబట్టి దాన్ని పగలగొట్టకూడదు దాన్ని మనం ఏదైనా పారే ఏరు అంటే మంచి నీటి సలయర్ గాని ఏదైనా కాలవలు గాని ఉంటాయి కదా నదులు ఉన్న వాళ్ళ దగ్గరలో దానిలో కలుపుకోవచ్చు అలా కలిపేస్తే ఆ నీటికి అనేది స్వచ్ఛత ఉంటుంది కాబట్టి ఏమీ ఇది ఉండదన్నమాట అది అది ఒక పద్ధతి అన్నమాట ఈ రకంగా నీళ్ళలో కలిపి అలా పారే ఏరులో కలపడం అనేది శ్రేష్టము అలా దాన్ని ఆచరించవచ్చు అయితే ఈ అమ్మవారిని అనేది మన శక్తిని బట్టి ఒక రోజు ఉంచుకున్నాం ఆ పవిత్ర జలాన్ని మనం తులసి కోటలో పోసుకోవచ్చు ఎందుకంటే తులసి అన్నా కూడా మనకి లక్ష్మీదేవి రూపమే కాబట్టి అందులో పోసుకోవచ్చు లేదంటే ఏదైనా తొక్కని ప్రదేశంలో మొక్కలు ఉన్న చోట పవిత్రమైన ప్లేస్ లో పోసుకోవచ్చు అన్నమాట ఆ తర్వాత మళ్ళీ కలసం మీద పెట్టిన బ్లౌజ్ పీస్ ని ఏం చేయాలి అనేది కూడా కొంతమందికి డౌట్ వస్తుంటుంది దాన్ని తర్వాత మనం బ్లౌజ్ లాగా కుట్టించుకొని మనం వాడుకోవచ్చు దాని వల్ల ఏమీ తప్పలేదన్నమాట మళ్ళీ నెక్స్ట్ ఇయర్ అది పెడతాం కొత్తది పెడతాం కాబట్టి దాన్ని అటు ఇటు పడేయకుండా మనమే పవిత్రంగా దాన్ని యూస్ చేసుకుంటే మంచిదే అన్నమాట తర్వాత కొబ్బరికాయ అమ్మవారి స్వరూపంగా పెట్టిన కొబ్బరికాయని చాలా మంది దాన్ని కొబ్బరికాయని కొట్టి ఆ దాన్ని కూడా పర్వాణంలాగా వండి దేవుడికి చూపించి తినడం అనేది మన ఆహార పదార్థంగా వాడుకోవడం అనేది జరుగుతూ ఉంటుంది అది ఒక పద్ధతి కానీ కొంతమంది పండితులు వాళ్ళు చెప్పిన విధానం ప్రకారం ఏంటంటే కొబ్బరికాయ అనేది మన అమ్మవారి స్వరూపంగా మనం భావించి పూజిస్తున్నాం కాబట్టి దాన్ని పగలగొట్టకూడదు దాన్ని మనం ఏదైనా పారే ఏరు అంటే మంచి నీటి సలయర్ గాని ఏదైనా కాలవలు గాని ఉంటాయి కదా నదులు ఉన్న వాళ్ళ దగ్గరలో దానిలో కలుపుకోవచ్చు అలా కలిపేస్తే ఆ నీటికి అనేది స్వచ్ఛత ఉంటుంది కాబట్టి ఏమీ ఇది ఉండదన్నమాట అది అది ఒక పద్ధతి అన్నమాట ఈ రకంగా నీళ్ళలో కలిపి అలా పారే ఏరులో కలపడం అనేది శ్రేష్టము అలా దాన్ని ఆచరించవచ్చు అయితే ఈ అమ్మవారిని అనేది మన శక్తిని బట్టి ఒక రోజు ఉంచుకున్నాం అయితే కొంతమందికి మనకి డౌట్ వస్తూ ఉంటుంది ఆ శుక్రవారం రోజు ఏదైనా ఊరు ప్రయాణాలు అలాంటివి జరుగుతూ ఉంటాయి కొంతమందికి తప్పనిసరి పరిస్థితుల్లో వెళ్ళాల్సి వస్తుంది అలాంటి వాళ్ళు మాత్రం అంటే ప్రతిదానికి మనకి ఆల్టర్నేటివ్స్ అనేవి ఉంటాయి కాబట్టి తప్పనిసరి పరిస్థితి అయినప్పుడు మనం శుక్రవారం కూడా దేవుణ్ణి కదిపేసి అప్పుడే వెళ్ళచ్చు ఎందుకంటే ఈవినింగ్ మనం పూజా కార్యక్రమం అంతా అయిపోయాక ఆరతి అవి ఇచ్చేసాక కదిపేసి అప్పుడు వెళ్ళచ్చు పాంట్టు పట్టుది ఇంకా తప్పదు అనుకున్నప్పుడు అలా చేసినా కూడా తప్పలేదు ఎందుకంటే మనం దేవుని పీఠాన్ని కదపకుండా వేరే ఊరు వెళ్ళామంటే నైవేద్య కార్యక్రమాలు అనేవి ఏవి జరగవు కాబట్టి అలా నైవేద్యం లేకుండా అమ్మవారిని ఉంచకూడదు కాబట్టి కంపల్సరిగా కదిపి తీరాలి లేదు అంటే మన ఇంట్లో మనము అమ్మవారిని స్థాపించినప్పుడు మనమే ఉద్వాసం చెప్పడం అనేది మంచి పద్ధతి ఒకవేళ మనం ఏదైనా ఊరు వెళ్ళి ఇంట్లో ఏదైనా పెద్దవాళ్ళు ఉండి వాళ్ళు గనక మీ పద్ధతి ప్రకారం శుక్రవారం కాకుండా మన్నాడు అలా చెప్తారంటే అలా కూడా చెప్పచ్చు అలా అయినా కూడా తప్పలేదన్నమాట అయితే వరలక్ష్మీదేవిని ఏం చెప్పినట్టు ఒకరోజు నిద్ర ఒకరోజు అయిపోయాక మూడు రోజులు అయ్యాక నెక్స్ట్ డే కానీ 5 రోజులు అలా ఉంచుకుంటారు కాకపోతే నేను చెప్పాను కదా ఎన్ని రోజులు ఉంచుకుంటే మనం ఉద్వాసం చెప్పకుండా అన్ని రోజులు నైవేద్యాన్ని మాత్రం సమర్పించాలి అయితే ఈ ఇప్పుడు నేను చెప్పిన వాటన్నిటి ప్రకారం మీకు మీ డౌట్స్ అన్నీ క్లియర్ అయ్యాయని నేను అనుకుంటున్నాను మీకు ఏదైనా డౌట్స్ ఉంటే నాకు కామెంట్ సెక్షన్లో పెట్టండి తప్పకుండా నేను వాటిని మీకు ఆన్సర్ ఇస్తాను వీడియో చివరి వరకు వీక్షించినందుకు ధన్యవాదాలు నమస్తే